এ তার জানর জ্বালায় গিয়া তার সামনর গু পিঠিত বুয়াইছে, দম্মরি কিলে। লে বাদশা কইতাম পারতাম না, পরে তনে ফিরিয়ে লাইছে। নয়া কুনু ডিজিটাল ইসলাম মাথা আড়াইও না রে ভাই। বাংলায় খুতবা দিত জুম্মা। আর এই সময় কাস্টমার পানি। আল্লাহ গো হুম্মা সাল্লি গো আল্লাহ, চালাও। আমার হুজুরে কইলা বুলে, বাদশা বার অইছলা শিকারো, তার লগর সবটি লইয়া। কইলা, "আমি তো আমু সামনে, তুমরা থাকিও করে করে।" মানে একজনে করে একজন, একজনে করে একজন, একজনে করে একজন, লম্বা এক ছড়া, বাদশা সব রাখবে। সব করে যেগু আছিল, আমার লাখান একটু আড়ুয়া, পিছ লাগাইয়া পড়ি গেছে মাটিত। মাটিত পড়িয়া কইল, "রে, অত জোরে আছাড় খাইলাম, মরে গুতায় ধরলো না, তুললো না, করলো কিতা?" হে তার জানর জ্বালায় গিয়া তার সামনর গু পিঠিত বুয়াইছে, দম্মরি কিলে। হিগে কিল খাইয়া কয়, "বেটা, ইলা মারলে কেনে?" বুলে, "মারতাম না নি বেটা, অত জোরে করলাম, মরে ধরলে না কেনে?" তে ওলা মারিতে নি? বুলে, "মারিছি জানর জ্বালায়, তুই তোর সামনর গুর পিঠিত মার।" দিছে অগুরে দেখাইয়া, হিগে খেছিছে অগুর পিঠিত। হিগে কয়, "মারলে কেনে?" বুলে, "ভাই, মারছি জানর জ্বালায়, করর গে মারে মারছে, তুই মার তোর সামনর গু।" হিগে মারছে তার সামনর গুর পিঠিত। কিলর সিরিয়াল কুন মুখায় যা? আগে তুই যা তো। যাইতে যাইতে গিয়া পড়ছে বাদশার বাট্টি, দম্মরি বাদশা। বাদশা কইন, "ই গজব কি বে?" লে বাদশা কইতাম পারতাম না, পরে তনে ফিরিয়ে লাইছে। ও বাটে পড়ি গেছে আমরার খালসা। ঠিক নি না? ঠিক না? পয়লা শুনলাম 20, বাদে আইলো 12, তে এখন আইছে 8, আরো কয়েকদিন বাদে কইব 4, আরো কয়েকদিন বাদে কইব নাই। এটা হাছা করি কউক্কা, আমরার পূর্বে মুসলমান অকলে আল্লার রসুলর যে আমল করিয়া গেছইন, নবীজির সুন্নত তরিকার যে আমলগুলা করিয়া রাখছইন, ইগুলা আমরা ধরিয়া রাখার দরকার আছে নি না নাই? আত তুলিয়া কউক্কা, দরকার আছে নি না নাই? আমরা নয়া ইসলামো মাথা হারাইতাম নি? নয়া কুনু ডিজিটাল ইসলামো মাথা হারাইও না রে ভাই। আল্লার দোয়াই দিয়া কইয়ার, ডিজিটাল ইসলামো মাথা হারাইও না। ইদানিং বার অইছে বেটি, বাংলায় খুতবা দিত জুম্মাত। বার করছে। আর মাঝখানো কয়েকদিন একটা শুনছিলাম, বেটি ইমাম বলি। আমি শুনিয়া কইলাম, "দিছে মা। ইলা জুতির দুই ইমাম পাইলিলে সারা পঞ্চায়েতে মসজিদো আইবা মোটামুটি।" কারণ এই সময় কাস্টমারে বাড়ি। হায় হায়। আল্লায় আমরা ইটার জন্য হেফাজত করতা কউক্কা, আমিন। আমার ভাই অকল, প্রত্যেকটা জিনিসর মাঝে ভেজাল ঢুকছে, ঠিক নি? দুরুদ শরীফর মাঝে ভেজাল ঢুকি গেছে। আপনারা গালিরা মনে মনে, দুরুদো ভেজাল ঢুকছে না নি? যার যেলা মনে চায়, ওলা এলাইয়া মেলাইয়া তাইন দুরুদ পড়লা। বুঝা যায়, ইগু তান বাপর কোম্পানি তনে লইয়া আইছে। আল্লার দোয়াই দিয়া কইরাম, আমরার দেশো সিন্নিকুর যেগুন আইয়া অনো দুরুদরে বিগড়াইন, ওতারে নিষেধ দিন যায়। আমরা দুরুদ যেকটাউ পড়ি, একটা কি জাত দুরুদ পড়তাম? শুদ্ধ দুরুদ। জুরে কউক্কা, সহি শুদ্ধ দুরুদ পড়তাম। কি জাত দুরুদ পড়তাম? সহি শুদ্ধ। আপনে বেশি পারইন না, সাল্লাল্লাহু আলা মুহাম্মদ, ওখান পড়িলাউক্কা। শুদ্ধ অইতো। মাতইন না? শুদ্ধ অইতো। আর কিচ্ছু যদি আপনে পারইন না, তে নমাজো যে দুই দুরুদ পড়ইন, দুরুদে ইব্রাহিম, আল্লাহুম্মা সাল্লি আলা, আল্লাহুম্মা বারিক আলা, কুনাকুনি ওগুন পড়উক্কা। ইগুন তো বেশিরভাগ মুসলমানর শুদ্ধ আছে। মাতইন না কেন সাব? ই যেতা জানে কয় আইয়া দুরুদ বানাইলিলো, হে তার নিজে নিজে বানাইলো। আল্লাহ গো হুম্মা সাল্লি গো আল্লাহ, চালাও। ওরে বাবা রে, কি বাজার দিছে। কিতা চালাইতা? আল্লার ওয়াস্তে অনুরোধ করি, ইতা সতর্ক থাকইন। আমরা যে মুসলমান, সত্যি করি কউক্কা চাইন, আমরার একটা গৌরব আছে নি না নাই? দয়া করি কউক্কা, আছে নি না নাই? আমরার প্রত্যেকটা কাম অইবো আল্লার হুকুম, নবীর তরিকা। জুরে কউক্কা একবার, আল্লার হুকুম, নবীর তরিকা। যদি আল্লার হুকুম, নবীর তরিকারে ফলো করিয়া আমরা জিন্দেগি চালাইতে পারি, ইনশাআল্লাহ আমরা জান্নাতি। কউক্কা আমিন। আরো জুরে কউক্কা আমিন।